Dr. Fire. 자, 네 여러분 안녕하세요. 닥터 파이어입니다. 제가 지금 중간고사 이벤트를 한번 냈다가 아주 지금 호되게 당하고 있어요. 거의 1700명에 가까운 분들이 중간고사 이벤트에 응모를 해주셨고, 그 중에 지금 122명만 100점을 맞으셨어요. 진짜 축하드립니다. 일단 너무 축하드려요. 지금 제 명단을 여기 이렇게 갖고 있는데, 지금 제가 오늘 하는 방송은 사실은 라이브로 한번 해볼까 하다가 제가 아직 라이브 같은 경험도 없고, 라이브를 한다고 해서 뭐 큰 아직 의미를 못 느끼겠어서, 대신에 이건 제비뽑기니까 제가 무편집으로 단 한순간도 편집하지 않고 쭉 제비뽑기를 공정하게 신뢰성 있게 진행해 보도록 하겠습니다. 제가 또 말주변이 그렇게 좋은 게 아니라서 자, 유심히 잘 지켜봐 주시죠. 자, 그래서 지금 일단 제가 이렇게 명단을 뽑았어요. 이게 지금 122명의 명단인데, 제가 전에 말씀드린 대로 이 순서는 1등부터 14등인데 14등부터 제가 제비뽑기를 해서 일단 순위를 정할 겁니다. 그래서 14등부터 1등까지 순위가 정해지면 이제 상품을 정해야겠죠. 그게 지금 제가 이제 이 100점 맞은 분들한테 뭐 최대한 연락을 취해서 지금 이제 물어보고 있어요. 뭘 제일 가지고 싶으신지. 그래서 지금 아직 답변이 안 오신 분들도 있고 연락이 안 간 분들도 있을 텐데, 제가 마냥 기다릴 수가 없어서 지금 바로 제비뽑기부터 먼저 진행을 하도록 하겠습니다. 자, 여기 이렇게 밴드와 메일을 통해서 100점 맞으신 분들의 명단이 여기 이렇게 적혀 있어요. 와, 지금 이 중에 이제 이 122명 중에 이 제 클래시 로얄 상품과 저 10만원 내외의 고가의 상품을 가질 수 있는 분들이 생기겠죠. 자, 그래서 빠르게 한번 진행해 보도록 할게요. 이거 뭐 시간 끌어서 뭐예요, 그죠? 일단은 14등부터 우리 재밌게 거꾸로 한번 뽑아보도록 하겠습니다. 14등. 이것도 제가 뭔가 손가락의 감각을 유지하면 안 될 것 같아서 장갑을 끼고 최대한 감각을 없앤 다음에 이걸 한번 뽑아보도록 하겠습니다. 자, 14등부터 14등. 자, 과연 14등이 누굴지. 지금 14등 해도 사실 대단한 거예요, 그죠? 1700명 중에 14등에서 이 상품 중에 하나를 가져간다는 거 저는 굉장히 좋을 것 같아요. 일단은 14등 갑니다. 자, 14등. 이분 왔어. 누구야? 101 원어원 여강현님. 원어원 여강현님 축하드려요. 이제 보이시죠? 지금 저희 집 프린트 상태가 그렇게 좋지가 않아서. 자, 101 여강현님 지금 정답도 맞췄죠? 42435142 로맨틱 불쟁이. 감사합니다. 101 여강현님 보이시나요? 101 여강현. 자, 밴드로 응모를 해주셨던 분이네요. 밴드로. 자, 그래서 14등 101 여강현님. 자, 적을게요. 14등 101 여강현. 자, 보이시죠? 자, 그리고 바로 13등 갑니다. 13등. 제가 이거를 왜 이런 이벤트를 하냐면, 제가 어렸을 때 우리 닭파파 아시죠? 닭파파께서 이런 걸 나무로 막 만들어 주셨어요. 샘물은 아니었는데 제가 막 삼국지 이런 거 좋아하니까 거기 창이랑 칼 이런 거 막 만들어 주셨는데 너무 좋았거든요, 제가. 그래서 제가 지금 이렇게 유튜브를 해서 제 나이대의 그 마음을 알기 때문에 이런 걸 좋아하는 게임을 무기로 만들어서 여러분한테 꼭 드리고 싶었는데, 이렇게 한 번에 대형 이벤트를 하게 돼서 저는 지금 너무 좋습니다. 자, 그래서 13번째 행운의 주인공. 그리고
자, 13번째 누가 될까요? 와, 요거. 아, 지금 제가 이 사람들 이름 다 알아요. 제가 진짜 꼼꼼히 채점했거든요, 제가. 자, 주민성님. 주민성님 축하드립니다. 주민석. 지금 저만 보이나요? 주민성님 축하드려요. 지금 정답 맞추셨고 13등입니다. 13등. 자, 주민성님 13등. 자, 한번 적어볼게요. 13등 주민성. 자, 그리고 12등 갑니다. 12등의 주인공. 자, 좀 여러 번 섞어야겠죠? 12등의 주인공은 뭐야 이거? 이분은 메일로 응모해주신 분이네. 최정준님. 왜 안 보여 이렇게? 이래서 라이브 했으면 망했을 겁니다. 자, 왜 안 보이니? 초점을 잡아줄래? 오케이, 최정준. 이메일 zf2010naver.com. 최정준님 12등 축하드립니다. 자, 그리고 자, 그리고 자자자자자자자자 11등 갑니다. 11등. 두 개가 잡혔어. 어떻게? 먼저 떨어지면 탈락. 보다. 몇 등이야? 대생사랑님. 이분도 메일로 응모를 해주신 분이네요. 대생사랑. 윈디 AJ 345 gmail 축하드려요. 11등입니다. 11등. 자, 빠르게 진행을 하기 위해서 대생사랑. 자, 오케이. 그 다음에 10등. 이게 제가 중복으로 메일이랑 밴드 둘 다 보내주신 분들 하나만 지금 넣었어요. 그것까지 제가 다 찾아내느라고 지금 일주일이 걸렸어요. 이게 지금 엄청 공정해야 되잖아요, 그죠? 제가 진짜 너무 힘들었어. 자, 이제 막 섞어서 뽑아주도록 하겠습니다. 그 다음이 10등. 이분이네. 영어로 돼있어. 리제인 05님 10등입니다. 리제인 05 gmail.com. 자, 10등 리제인 05님 축하드리고. 자, 그리고 이거 바로 뽑으면 안되지. 자, 그 다음에 9등을 뽑습니다. 9등은 누가 될까? 9등 몰라. 이거야. 이분 밴드로 응원해주셨나봐요. 응모해주셨나봐요. 누구야? 윤종윤 보이시죠? 윤종윤님. 그래요. 축하드려요. 10등입니다. 윤종윤님. 9등이죠? 죄송해요. 9등이었어요. 9등 이게 제가 편집을 할 거면 상관이 없는데 지금 무편집으로 그대로 쭉 지금 할 거라서 이렇게 되게 원시인처럼 글씨를 적고 있어요. 자, 그 다음에 8등. 대망의 8등은 8등. 진짜 열심히 해주신 분 많던데. 막 시험 공부 열심히 하셔가지고. 자, 8등 이유라님입니다. 이유라. 자, 보이시죠? 이유라님 축하드려요. 이유라 8등님. 8등. 말 진짜 못하네요. 이유라. 자, 그 다음에 자, 봅시다. 이유라님 다음에 7등. 이번엔 메일이다. 자, 7등
누구야? 성한이님. 왜 안 보여? 초점을 잡아주렴. 오케이. 성한이님. 성한 082 네이버닷컴 축하드려요. 성한이님 7등입니다. 자, 7등. 성한이. 자, 그 다음에 6등. 더 이상 뜸들이면 의미가 없죠. 6등 아무거나 잡혀라. 2개인데? 오케이. 하나네. 좋았어. 누구야? 은찬 4499님 6등입니다. 은찬 4499. 자, 뭐 머스키병 총유병을 갖고 싶다고 썼었나봐요. 은찬 4499님 축하드려요. 6등. 6등 자, 그리고 이제부터 중요하죠. 5등부터 사실 이 중에 진짜 좋은 것들 가져갈 수 있는 거야. 거의. 그죠? 갖고 싶은 거 거의 가질 수 있다고 보면 돼요. 자, 5등 대망의 5등은 누가 될까요? 대망의 5등 오, 과연 재홍님 밴드로 응모해 주셨네. 재홍 보이시죠? 재홍님 축하드려요. 5등입니다. 재홍 5등 재홍. 오케이. 그래서 근데 이 지금 의외로 영어 아이디가 꽤 뽑히고 있네요. 몇 명 안 되는데. 자, 그 다음에 4등 누굴까요? 4등은 전종빈님. 안 보이죠? 전종빈 제임스 41637231 gmail.com 축하드려요. 4등입니다. 4등. 자, 4등 전종빈님. 그 다음에 3등 대망의 3등 1700명 중에 3등은 과연 누굴까요? 아이씨, 죄송해요. 지금 손이 엉켜서 다시 섞을게요. 와, 3등 대망의 3등. 오, 박혜선님. 보여라 제발. 오케이. 박혜선님 너바나 좋아하시나보다. 너바나 333 네이버닷컴 박혜선님 축하드려요. 3등입니다. 자, 이제 2명 남았어요, 여러분. 진짜 이건 진짜 행운의 등수죠. 왜냐면 거의 1700명 중에 지금 1, 2등을 한다는 건 거의 대기업 지금 입사 경쟁률이랑 똑같은 거예요. 더하면 더했지 못하진 않아요. 자, 1700명 중에 2등 100점을 맞고 그 어려운 관문을 다 뚫고 오신 2등은 과연 누굴까요? 2등. 자, 잡혀라 아무나. 야. 오케이. 이분이 2등입니다. 오! 원재지밥님입니다. 원재지밥. 자, 원재지밥님 축하드려요. 2등입니다. 보이시죠? 원재지밥 축하드립니다. 2등. 아이고. 글씨를 막 쓰고 있네요. 자, 이제 한 명 남았죠. 대망의 1등은 과연 누가 될 것인가? 대망의 1등은 진짜 너무 안타깝다. 이렇게 많이 남았는데 지금 이제 한 명 남았어. 진짜 어떡해. 자, 좀 더 잘 섞어볼까? 1등이니까 더 덮어서. 와, 1등. 자, 과연 1등은 누가 될 것인지. 자, 1등은
자, 이걸 뽑을까? 저걸 뽑을까? 자, 1등 갑니다. 1등. 1등은 누구를 뽑을까? 자, 이걸로 하겠습니다. 누구야 이거? 안 보여 왜? 1등. 와, 1등이라고 초점도 안 잡아줘. 오케이. 010 핸드폰 번호 5754 1등 축하드립니다. 핸드폰 번호 분이 1등을 하셨네요. 아, 진짜 축하드려요. 1등입니다. 상품을 100% 아직 정할 수가 없기 때문에 일단 이 14명의 당첨자분들 축하드리고, 제가 이 상품은 제가 문의를 해서 인증샷을 찍어서 정확하게 디제서 다음에 제가 이제 영상 올릴 때 마지막 부분에 누가 뭘 가져가셨는지 기재하도록 하겠습니다. 자, 다들 많이 축하해 주시고 많이 참여해 주셔서 너무 감사드려요. 저는 채점하느라 좀 힘들고 여러분들께 답변도 원활하게 드리지 못해서 너무 죄송한 면이 많았는데, 첫 번째 큰 이벤트였으니까 좀 이해해 주시길 바라고, 이게 끝이 아니에요. 제가 또 앞으로 더 대단한 것들을 점점 만들기 때문에 또 기말고사 또 12월에 아마 하지 않을까 싶은데, 조금 더 쉽게 시험 범위 더 짧게 이렇게 해서 좀 알차게 기말고사 이벤트도 한번 준비해 보도록 하겠습니다. 앞으로도 닥터파이어 많이 사랑해 주시고 또 닥파송도 많이 사랑해 주시고 중간고사 이벤트 참여해 주신 분들 너무너무 감사드립니다. 당첨자분들 축하드립니다. 감사합니다. 닥터파이어였습니다. Dr. Fire.